이건요, 궁예가 왕권 강화를 위해 들고 온 첫 번째 묘책이었습니다. 자, 당시 이 궁예가 심혈을 기울여 철원에 세운 도성의 모습을 제가 영상으로 보여드릴 텐데요. 물론 지금 남아있진 않지만 모형들 보시면 깜짝 놀라실 겁니다. 어마어마합니다. 영상 한번 보겠습니다. 강원도처럼. 철원. 이야. 보이십니까? 가살이잖아요. 네. 이게 새로 만든 데거든요. 철원 평화전망대. 와. 우와. 우와. 어마어마하죠. 모형도인데도 어마어마하다. 7.7km, 외성이 12.5km. 기록으로도요, 상당히 호화롭고 엄청나게 큰 궁궐이었다. 이렇게 전해지고 있습니다. 자, 이 궁예가 왕권 강화를 위해 야심차게 결심한 철원천도. 과연 모든 사람들이 다 예스! 했을까요? 이 화려한 도성을 짓는 데 필요한 많은 돈과 인력, 누가 감당하겠습니까? 바로 재력이 있는 호족들과 백성들입니다. 자, 백성들은요, 농사 짓기도 바쁜데 세금도 내야 하고 또 궁궐 공사 현장에 가서 일도 해야 하니까 당연히 불만입니다. 게다가 호족들, 호화로운 궁궐을 짓는데 또 돈 내야 하니까 또 불만입니다. 다 불만인 거예요. 자, 후 고구려 내부에서 이 궁예를 향한 이 호족들의 불만은 또 있었는데요. 자, 궁예가 이 중앙 집권 강화 방법으로 내세운 거 천도만이 아니었습니다. 자, 궁예는요, 건국 3년 만에 고려에서 마진으로 한 번 바꿨고요. 그리고 다시 태봉으로 2번이나 국호를 바꿉니다. 자, 그런데 바뀐 이름 마진 태봉 어떻게 고구려 색깔 보이십니까? 안 보여요. 안 보입니다. 네. 확 고구려 색깔을 지금 빼버린 겁니다. 궁예는요, 자신이 원하는 나라를 만들기 위해서 점점 자신의 뜻을 강하게 밀고 나가기 시작합니다. 자, 이제부터 여러분들이 알고 있었던 그 궁예의 이미지가 나오기 시작하는 거예요. 또 한 번 왕권 강화의 수단을 꺼내 듭니다. 바로 신격화입니다. 궁예는요, 자신을 이렇게 부르기 시작합니다. 미륵불. 궁예의 행차가 있던 날, 백성들은 정말 충격적인 광경을 보게 됩니다. 갈기와 꼬리를 비단으로 장식한 흰 말을 타고 궁예가 나타납니다. 그리고 이 머리에는요, 금색 두건을 썼고요. 몸에는요, 승려들이 입는 가사를 걸치고 있었습니다. 이게 끝이 아니었죠. 이 궁예 행차 주변으로는요, 아이들이 깃발과 꽃을 들고요. 뒤로는 비군이 200여 명이 그를 따라갑니다. 황제 폐하납시오. 미련한 중생들이여, 무엇이 미륵인가? 여기 앉아있는 짐이 바로 미륵이 아닌가? 자, 그러니까 이 궁예는요, 자신이 미래에서 나타난 바로 그 부처, 그게 바로 나다 라고 이야기를 하는 거예요. 자, 이 왕이 곧 부처라면서 왕권을 강화하는 거는요, 사실 삼국시대 때도 이미 있었습니다. 궁예 역시 민심을 모으는 한편 이 호족 세력을 완전히 장악하기 위한 수단으로 미륵불이란 카드를 들고 나왔던 것이죠. 자, 그런데 궁예는요, 단순히 미륵불이라고 칭하는 것에 끝나지 않습니다.
더 강력한 왕권을 휘두르고 싶었던 궁예의 결정적 수단. 관심법. 관심법. 자, 미륵불을 자처하며 신하들을 압박했던 궁예는 급기야 이렇게 말합니다. 나는 미륵 관심법을 쓸 수 있다. 그대들의 마음속을 다 들여다볼 수 있다. 만약 날 속이다가 내 관심법에 걸리면 가만두지 않겠다. 와. 왜? 나는 너의 마음을 마음을 알고 다 있으니까. 조나단 지금 무슨 생각하는지 나 알아. 날 너무 좋아하는구나. 아니에요, 들렸습니다. 궁예가 아니셔서. 아, 네, 이렇게 하는 거예요, 지금 이게. 우리가 알고 있는 이야기가 여기서 나오는 겁니다. 자, 이렇게 엄포를 놓은 궁예의 그 최악의 폭주를 보여주는 몇 가지 사건이 있습니다. 그 첫 번째가 철퇴 사건입니다. 자, 이 철퇴 사건 대체 무슨 일이 있었는지 영상을 한번 보도록 하겠습니다. 오. 폐하께서는 미륵이 아니시옵니다. 저자는 지금 마군의 더러운 입으로 중얼거리고 있다. 내군들은 무엇을 하느냐? 저 입을 철퇴로 으깨어 주어라. 살려주시옵소서. 야! 어. 그스님! 잔인하네. 이 자신을 이렇게 미륵불이라고 믿었던 이 궁예는요, 20여 건의 불교 경전도 짓습니다. 근데 불교 승려들이 그걸 보고 경악을 한 거예요. 뭐야? 어떻게 이런 내용이 들어갔지? 그 경전은 요망하고 도리에 맞지 않는 말이 가득했다. 이렇게 지금 기록이 나와 있어요. 그러니까 정말 이제 궁예가 두려워가지고 아무도 나서서 그 이야기를 못하던 그때에 보셨듯이 당시 명망 높은 승려 석총이 앞에 나서 궁예의 잘못을 지적한 겁니다. 이 화가 났던 궁예는요, 통제력을 잃어버리고 철퇴로 석총을 내리쳐버린 것이죠. 아. 아이고야. 그런데요, 궁예의 포악한 행포는 여기서 그치지 않습니다. 궁예의 폭주 두 번째는요, 이 부녀자들의 음탕함을 관심법으로 알 수 있다면서 마구 죽이는 만행을 또 저지릅니다. 이 궁예의 폭주가 자신의 백성들에게도 향한 것입니다. 자, 궁예의 이 말도 안 되고 끔찍했던 만행, 다시 한번 제가 또 드라마로 보여드리도록 하겠습니다. 못 보겠어. 지금 누가 웃음소리를 내었는가? 오, 이거 이말. 유명하죠. 예. 이런 음탕한 것들이 있나? 어디서 그런 더러운 웃음소리를 내? 내군들은 못하느냐? 어서 죽여라! 오. 이상해졌네. 아, 근데 해도 너무한 거 같아요. 어떻게 보면 자연스러운 현상이라 할 수도 있어요. 예? 왜냐하면 스스로 신적인 존재를 만들었잖아요. 내가 미륵불이다. 네 마음을 다 알고 있다. 이렇게 이제 스스로 하다 보면 자기 자신에 대한 아주 맹목적인 믿음을 갖게 되고, 그리고 또 잘못하면 나도 죽겠구나. 이 공포심을 이용한 공포 정치죠. 이 공포 정치로서 자신의 권력을 유지하는. 이 보면 굉장히 의도된 그런 행위라고도 할 수 있겠죠.